ไปต๋ามอันนะ ต๋ามภาษาคนซื่อๆ ต๋ามภาษาอู้ง่ายๆ นะ แบเบอออกง่ายๆ กับภาษาคนเหง้าคนเซอะ บ่ฮู้เรื่องหยังอะ เปิ้นว่าเคาน์ดาวน์ มันเป๋นอย่างใดเคาน์ดาวน์ เฮาก็บ่ฮู้เคาน์ดาวน์ เพราะเฮาคนซื่อๆ เฮาเป๋นคนบ้านนอกคอกนา เฮาบ่เกยฮู้จัก คืนนี้คุณพ่อ หลวงพ่อจะนัดเฮาเคาน์ดาวน์ รอเวลานั้นนะ ตี้จะเคาน์ดาวน์ เล่นเกมต่างๆ บ่ว่าจะเป๋นก๋านฮ้องเพลง บ่ว่าจะเป๋นก๋านเล่น เล่นอะหยัง เล่นกิจกรรมเหมือนกับวันเด็กอะ เล่นเป่าลูกโป่งหื้อแตก กั๋นว่าบ่แตกก็หื้อเก็บไว้ แล้วจับกู้กั๋น เอาลูกโป่งยัดหน้าอก แล้วต่างคนต่างดันหื้อมันแตก เล่นเกมอย่างต่างๆ นั้นนะ จ๋นปอเถิงเวลา 5 ทุ่ม 59 นาที เอาละ เฮาจะมีก๋าน บาทหลวง คือเรียกว่าหลวงพ่อเนี่ยเปิ้นเป๋นฝรั่งเนาะ บาทหลวงชาญ เวราโด เปิ้นเป๋นฝรั่ง ซึ่งเป๋น ผอ. ของอาตมาภาพเนี่ย เอาละนะ เฮาจะนับละนะ เฮาจะเคาน์ดาวน์ละนะ เหีย 10 9 8 7 6 5 4 3 2 1 0 ชโย สวัสดีปี๋ใหม่ อันเนี้ย อ๋อ เฮาก็มาเถิงบางอ้อว่า อันเนี้ยกากำว่าเคาน์ดาวน์ เป๋นว่านับถอยหลัง นั่นแหละ คือสมัยแต่ก่อนเนี่ยมันจะมีก้าฆราวาสญาติโยมมันนะ ตังบ้านตังวัดนี่ก็ พระสงฆ์องค์เจ้าก็เยี่ยม พระสงฆ์องค์เณรก็มีโอกาสได้ฟังหั้นนะ บ่มีกิจกรรมอะหยังอะ ปี๋ใหม่สิ้นปี๋นี่นะ ในสมัยแต่ก่อนย้อนยุคไปเนี่ย ก็จะมีก๋านหยัง ตางฝ่ายตุ๊เจ้าก็บ่มีหยังอะ ฝ่ายวัดฝ่ายวาได้ยินก้าเครื่องตึ้งๆ ต่างๆ วันพูกก็มีคนมาทำบุญเหียพ่อง บ่ได้ทำบุญนักนะ คนมาทำบุญ ญาติโยมมาทำบุญเหียพ่อง ฮับขวัญปี๋ใหม่ เหีย สมัยก่อนว่าปี๋ใหม่เฮาปู๊นเน่อ เมษาปู๊นเน่อ เหีย มันก็มีก๋านก้ากิ๋นเลี้ยงกั๋นอย่างเดียวอะ เมื่อก่อนมีก๋านกิ๋นเลี้ยง กิ๋นดูกั๋น กิ๋นเลี้ยงกั๋น แล้วพอมาเกิดคลื่นสีขาวเขาขึ้นมา นี่ พอเกิดคลื่นวิทยุ คลื่นสีขาวเขาขึ้นมา ตางท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม แล้วก็ครูบาอาจ๋ารย์หลายรูปหลายองค์ เปิ้นก็หันว่า จาวบ้าน เปิ้นมีก๋านเฮฮาปาร์ตี้ หรือมีก๋านเคาน์ดาวน์นับถอยหลัง ฝ่ายสงฆ์เฮาก็น่าจะมี เปื้อลดอันตราย เปื้อลดจากเหล้าจากยา ใผสมัครใจ๋จะมาตางสงฆ์ ก็มาตางวัด ใผสนใจ๋จะอยู่ตี้บ้านก็ต๋ามใจ๋ บ่ว่ากั๋น ก็คือสวนกระแสกั๋น ฝ่ายตุ๊เจ้าก็เริ่มมาสักประมาณสัก 10 ปี๋เนี่ยเนาะ เอาว่า 10 ปี๋ก็แล้วกั๋น ตี้ว่าเฮามีก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เนี่ย อาตมาก็จ๋ำบ่ได้แล้วว่า พ.ศ. เต้าใด ตี้เปิ้นเริ่มหัวที ก็ฝ่ายสงฆ์เฮาก็มีก๋านสวดมนต์ข้ามปี๋ ก็เริ่มเป๋นตี้นิยมกั๋นขึ้นมา จ๋นเถิงปัจจุบันนี้เฮาก็ หันความสำคัญของก๋านสวดมนต์ข้ามปี๋ สร้างปารมีข้าม พ.ศ. ขึ้นมา แต่ก็ไปโดนอุปสรรคเหมือนกั๋น อุปสรรคสำคัญตี้สุดตี้จ๋ำเป๋นต้องหยุด ขนาดตุ๊เจ้าฝ่ายสงฆ์เฮาก็ยังสู้บ่ได้ นั่นก็คือโควิด เมื่อปี๋ 2563 เถิง 2564 65 3 4 5 63 64 65 เฮาก็ต้องหยุดไปโดยปริยาย บ่ว่าปี๋ใหม่ไทย ปี๋ใหม่เมือง หยุดโดยปริยาย เพราะว่าสถานก๋ารณ์โควิดมันแฮง ก็ต้องหยุด เพราะว่าต๋อนนั้นน่ะ ประมาณ 2563 64 65 เนี่ย ถือว่าโควิดนี่เป๋นโรคตี้รุนแรงมากๆ โรคตี้รุนแรงมากๆ เกิดขึ้นกับเมืองไทยเฮา ฝ่ายสงฆ์เฮาก็หยุด บ่ได้สวดมนต์ข้ามปี๋ เอาซื่อว่าก็เป๋นเวลา 2 ปี๋ ถือว่าตี๋ไป 3 ปี๋อี้เต๊อะ อ่ะ ตี๋ไป 3 ปี๋ เฮามาหยุดกั๋น หยุด งานไหนก็หยุด งานก๋างพรรษาเตศน์ธรรมก็หยุด งานเข้าพรรษาก็หยุด งานปี๋ใหม่เมืองก็หยุด งานประเพณีต่างๆ หยุด ปอยหลวงปอยลาม บางวัดบางวากะเกียมอย่างดีว่าจะปอยหลวง หยุด หยุดหมด โอ้ โควิดนี่เหนือมาเหนือเมฆจริงๆ ในช่วงเวลา 2-3 ปี๋ตี้ผ่านมาเนี่ย โควิดนี่มาแบบมาเหนือเมฆ งานปี๋ใหม่ปี๋เมยบ่ได้กิ๋นบ่ได้ตานกับเปิ้นนะ ถ้าจะมาก็เข้าใจ๋มา บ่ได้ใส่บาตรญาติโป๊กเยียะ มาจะเอาปอนก็ต๋าม บางวัดบางวาปิดประตู๋วัดเลย เอาฮ้านเข้าบาตรไว้นอกปู๊น ไว้นอกวัด ห้ามศรัทธาเข้ามา ห้ามศรัทธาเข้ามา เอาฮ้านเข้าบาตรไว้นอกวัดปู๊น เอาตำ ตำ ตำ ตำไว้ก่อ ตุ๊ มาเอาเน่อ แล้วปั๋นปอนตวยก้น ตี้เปิ้นมีเครื่องต๋ามสายก่อ พระคุณเจ้าจะเปิดเครื่องต๋ามสาย เอาโยมไปบ้านเลย เดี๋ยวจะเปิดเครื่องต๋ามสาย เดี๋ยวจะปั๋นปอนหื้อ ตานหาใผบ่ฮู้ ตานหาใผก็ผาถนาเอาบ้านบ่ ปอฮู้ว่าศรัทธาไปเถิงแล้วบ่ ตุ๊เจ้าก็เปิดเครื่องต๋ามสาย เอวังโหนตุ หมายมีมูลศรัทธาตังหลาย บ่ฮู้ว่าญาติใผญาติใผได้ฮับพ่องบ่ได้ฮับพ่อง ว่าบ่ใจ้ได้เอ่ยจื้อเอ่ยนาม ก็มันเป๋นความจ๋ำเป๋น ฝ่าฝืนก็บ่ได้ เปิ้นจะยับหัว ฝ่าฝืน เปิ้นก็จะมาสวอบนะ เปิ้นก็จะมาสวกฮูดังนะ เอา เฮาอู้ง่ายๆ บ่วอบบ่แวบเนี่ย ก็คือจะมาสวกฮูดังเฮา ปะว่าใผเป๋นโควิดก็จะเอาไปกักตั๋ว สมัยก่อนก็กักตั๋วเดือนนึ่ง แรกๆ นี่นะ ใผจะไปจะมานี่นะ ญาติเฮาจะมาเจียงใหม่ ญาติเฮาจากเจียงใหม่จะมาละปูน ญาติเฮาจากละปูนไปเจียงใหม่ โดนยับกักตั๋วหมด 1 เดือน ธัมโมสังฆัง ก้าวทีบ่ใจ้หื้อกักตั๋วบ้าน ถ้าใผเป๋นแล้วต้องไปปู๊น โฮงบาลสนาม เจียงใหม่กา ละปูนกา ส่วนมากจะไปเจียงใหม่ ใผเป๋นปุ๊บ ฮู้ว่าคนใดเป๋น ยับไปปู๊นนะ โฮงบาลเยียะไปตี้สนาม โฮงบาล โฮงพยาบาลต่างๆ เยียะเอาไป เอาไปกักอยู่ป้อเดือนนึ่ง ใผจะมาก็ต้องกักตั๋วเลยเดือนนึ่ง แจ้งหื้อกับกรรมก๋านต่างๆ แจ้งหื้อกับป้อหลวง ป้อกำนัน หมู่เนี้ย จะไปกักตั๋ว 1 เดือน อินดูเขา ศรัทธาญาติโยมนะ อู้เถิงต๋อนนั้นละ โอ้ อินดู ก็อินดู ก็ใผเข้าไปหาก็บ่ได้ แม่เป๋น ลูกจะไปหาก็บ่ได้ ลูกเป๋น แม่จะไปหาก็บ่ได้ เออ แม่ไปก็แม่ติด ถ้าเปิ้นฮู้เปิ้นก็เอาไปกักแถม เปิ้นฮู้เปิ้นก็เอาไปกักแถม เออ อันนี้อู้เถิงต๋อนนั้น อันนี้อู้เถิงยุคตี้ว่ากักตั๋วนี่นะ เอ้า เฮาจะผ่านเรื่องโควิดนี่ไป เฮาเรื่องปี๋ใหม่ดีกว่า แล้วก็ปี๋ใหม่เฮาเนี่ย มันก็จะมีก๋านสวดมนต์ ตางวัดเฮา ฝ่ายสงฆ์ ฝ่ายวัดก็เหื้อเฮือง ฝ่ายจาวบ้านก็ จาวบ้านก็คงเฮฮาปาร์ตี้กั๋นอยู่ แต่ตางวัดก็เฮฮาปาร์ตี้ แต่ตางวัดเฮาเนี่ย สวดมนต์กั๋น แนท่าสวดมนต์ เรียกว่าสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. อาตมาว่าภาค FM แล้วก็ AM ระหว่างภาคจาวบ้านกับภาคตุ๊เจ้า ภาคตุ๊เจ้าก็เถิงเวลาก็ศรัทธาก็ทยอยกั๋นมา ทยอยกั๋นมา ทยอยกั๋นมา เต๋มวัดเหมือนกั๋น อ่ะ ตางบ้านแต่ละบ้านก็เต๋มบ้านเหมือนกั๋น ก็คือบวกกั๋นนะ ตางบ้าน ตางวัดก็เปิดธรรมะไว้ หรือว่าจะนิมนต์พระคุณเจ้ามานั่งเตสน์นั่งบรรยายก่อน หรือว่ากั๋นบ่อั้นก็เปิดเทปธรรมะ เปื้อรอเวลา 5 ทุ่ม รอเวลา 5 ทุ่ม หรือว่า 5 ทุ่มเกิ่ง ก็จะมีก๋านถกปัญหากั๋นกา ถ้าว่าเปิ้นมี อาจจะนิมนต์พระคุณเจ้ามาถกถามปัญหากั๋นกา ศรัทธาญาติโยมจะถามปัญหาตุ๊เจ้ากา เอี้ย อันนี้ก็จะได้มีก๋านถามกั๋นในหั้นนะ ถามสดๆ เลย ถามตั้งกระทู้ถามกั๋นสดๆ เลย เปื้อว่าฆ่าเวลา เออ เปื้อว่าฆ่าเวลา รอเวลาตี้จะสวดมนต์ 5 ทุ่มเกิ่งปุ๊บ อ้าว พิธีก๋านตางสงฆ์นี่เอาละ เริ่มละ แต่พิธีก๋านตางบ้านนี้ ตางบ้านก็คงอันนะ เฮฮาปาร์ตี้กั๋น เอา ก็สวนกั๋นไปสวนกั๋นมา เออ เริ่มละ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ เนี่ยนะ บางตี้ก็สวดเป๋นกำเมืองเอา บางตี้ก็สวดปื๊นเมือง สวดกำเมือง อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกาวิทู เนี่ยนะ ก็นับบ่ากำไปตวย จ๋นเถิง 108 จบ ก็เตี้ยงคืนปอดี เมื่อเถิง 108 จบเตี้ยงคืนก็ ตางวัดก็มีก๋านตักบาตร ตักบาตรหยัง ตักบาตรฮับขวัญปี๋ใหม่ ฮับขวัญปี๋ใหม่ อย่างปี๋นี้ก็ฮับขวัญปี๋ใหม่ งูทอง งูทอง เพราะปี๋กระต่ายเสี้ยงละนะ ปี๋กระต่ายจะเสี้ยงละ แหม 10 วันเนี่ย ปี๋กระต่ายจะไปละ บ่มีละ ต่อไปก็งูทอง ฮับปี๋งูทองขึ้นมา เฮาก็จะแก่ไปแหมปี๋ละ อย่างอาตมาเนาะ 55 นี่เนาะ บ่าเดี่ยวนี้นะ เออ มันก็หาเต๋มได้ 2 เดือนนี่ เออ เต๋มได้เดือนป๋ายกะ 55 นี่อาตมาเต๋มได้เดือนป๋าย บ่าเดี่ยวนี้ 56 ย่างเข้าแหมละ เออ 56 ย่างเข้า แล้วก็แม่อาตมาเนี่ย โยมแม่อาตมาก็จะได้ 90 ละ จะเข้า 90 ปี๋นี้ ศรัทธาญาติโยมว่า โอ้ วันเวลาเฮานี่ก็เอาแหมละ ก๋านตี้เฮาว่า ปี๋ใหม่ ปี๋ใหม่เฮาฉลองนี่นะ เฮาบ่ได้ฉลองตี้ว่า เฮาบ่ได้ฉลองอันอะหยังนะ เฮาฉลองตี้อายุเฮาเสี้ยงไปนะ อายุเฮาเสี้ยงไปนะ ศรัทธาญาติโยม ตี้เฮาฉลองกั๋นนี่นะ อายุเฮาแก่มาหำปิงละ เยียะ บ่ใจ้ว่าฉลองแล้ว บ่ใจ้ว่า โห เฮาหนุ่มไปหำปิง มันบ่หนุ่มอะ ไปติ๊กๆ อะ ไปติ๊กๆ อะ ถ้าเปรียบเทียบง่ายๆ อย่างถ้าใผไปวัดอาตมาน่ะ ก็คือใก้หลังโฮงเฮียนละ ถ้าใผเกยไปวัดอาตมานะ เข้าซื่อหลังโฮงเฮียน ญาติโยมว่าตี้ไหนอ๋อ ฌาปนสถานป่าจ๊า มันจะอยู่ บ่าเดี่ยวนี้ตี้เฮาเตียวมาเนี่ยหลังโฮงเฮียนละ เนี่ย ศรัทธาญาติโยมว่า วันเวลาเฮาเนี่ยมัน อันนี้ก็คือเฮามีก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ตี้ผ่านมา เฮาก็ย้างไปเหีย 2 ปี๋ 3 ปี๋ ปี๋ใหม่เมืองก็ย้าง ปี๋ใหม่ไทยก็ย้าง ปี๋เข้าพรรษา เข้าพรรษาก็มีก้าพระสงฆ์ พิธีของสงฆ์องค์เจ้า พิธีอาบน้ำฟังธรรมก็บ่มีละ บ่มี บ่มีตี้ บ่มี อย่าได้เยียะ เพราะว่าสถานก๋ารณ์โควิด บ้านศพบ้านซากนะ ศรัทธาญาติโยม แต่มันไปดีอย่างนึ่งนะ สุมาเน่อ บ้านศพบ้านซาก มันบ่เปืองอะหยัง อย่างช่วงโควิดนี่นะ เข้าเหียก่อง ตุ๊เจ้าก็นิมนต์เอาไปฉันวัดใผวัดมัน ตุ๊เจ้าก็นิมนต์เอาไปวัดใผวัดมัน คนละก่อง คนละก่อง จาวบ้านก็เลี้ยงกั๋น บ่ต้องได้เปืองหยัง อันนี้ คือเอาเรื่องอย่างอี้มาอู้ขึ้นมานี่นะ ก็คือว่า เป๋นกระแสตี้ว่า เฮาเอามาเรื่องนี้มาอู้หื้อฟัง โอ้ มันเป๋นอย่างอี้ อย่างอี้ อย่างอี้ลู่อะ ตั้งแต่เฮาฮับปี๋ใหม่ เฮาฮับปี๋ใหม่ขึ้นปี๋มานี่ สมัยแต่ก่อน แต่เมื่ออาตมาภาพยังเป๋นละอ่อนน้อยอยู่นี่ ปี๋ใหม่ เรียกว่าปี๋ใหม่ข้าม พ.ศ. ปี๋ใหม่ขึ้น พ.ศ. นี่นะ ตังเฮาบ่มี ตังเฮาบ่มี เมื่ออาตมาเขาน้อยแต๊ๆ นะ บ่มี มันมีตังตี้อื่นปู๊น เฮาไปเปิดวิทยุเปิ้นสวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ สมัยก่อนวิทยุ AM เนาะ ภาค AM เนี่ย ถ้าว่าเปิ้นมานั่งนี่ก็สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ครับ สวัสดีปี๋ใหม่เจ้าเนี่ย ของ อี่แม่บัวคำ อี่แม่รำพันธ์ อินทวงศ์ อี่แม่บัวคำ แม่บัวคำ แม่คำแปงเขานี่นะ ขอโต้ษตี้เอ่ยนามแม่เขาเน่อ แม่เรไร ชัยวงศ์ แม่เรไร ชัยวงศ์เขานี่ แต่ก่อนเปิ้นก็จะมี ถ้าว่าเถิงปี๋ใหม่มาสวัสดีปี๋ใหม่กั๋น แต่ตังเฮานี่บ่มีเตื้อ ก๋านกิ๋นเลี้ยงกิ๋นดูกั๋น บ่าเฮฮาปาร์ตี้อะหยังกั๋น เฮาไปม่วนก็เอาปี๋ใหม่เฮาปู๊น ปี๋ใหม่เฮาก็คือ 13 เมษา 13 14 15 16 17 เผลอๆ ลวดไป 19 เมษาปู๊น อันนั้นแต่ก่อนจะม่วนกั๋นปี๋ใหม่เมืองเฮาเนี่ย หดน้ำหดท่า พอมีก๋าน พอว่าเฮาได้เอาวัฒนธรรมจากปี๋ใหม่สากล ปี๋ใหม่ขึ้น พ.ศ. เนี่ย วันขึ้นปี๋ใหม่เนี่ย มันเริ่มมีมา ถ้าอาตมาจะจ๋ำบ่ผิดเลยนะ มันจะมีอิทธิพลต่อเมื่อประมาณ 2524 หรือว่า 42 ปี๋ตี้ผ่านมา น่าจะเป๋นอย่างอั้นนะ ตี้ว่า มันเริ่มแพร่กระจายขึ้นมาประมาณ 2524 หรือย้อนยุคไป 42 ปี๋ตี้ผ่านมา ไป 12 อย่างอะ 42 ปี๋ตี้ผ่านมา ก็เริ่มมีก๋านแลกของขวัญปี๋ใหม่ มีก๋านส่ง สคส. แน่ สคส. อวยปอน สคส. มอบเป๋นของขวัญหื้อกั๋นเป๋น สคส. ส่งความสุขปี๋ใหม่หื้อกั๋น แล้วก็เริ่มมีก๋านกิ๋นเลี้ยงเฮฮาปาร์ตี้กั๋น กิ๋นเลี้ยง แต่ก่อนนี้กิ๋นเลี้ยงอยู่จุดใดจุดนั้น ยังบ่แพร่หลายเตื้อ ก๋านกิ๋นเลี้ยงปี๋นี้จะไปบ้านใผ ปี๋หน้าจะไปบ้านใผ อู้กั๋น นี่ แล้วภายหลังมามันก็เลยแพร่กระจาย แพร่กระจายไปบ้านนั้นบ้านนี้ อาตมาจ๋ำได้อะ เปิ้นเริ่มครั้งแรกนี่นะ บ้านน้าอาตมาเนี่ย เพราะว่าบ้านอาของอาตมาเนี่ย บ้านอาของอาตมานี่เปิ้นเป๋นป้อหลวง น้องของป้อนี่นะ เปิ้นเป๋นป้อหลวงบ้าน บ่าเดี่ยวเปิ้นก็มีจีวิตอยู่นะ อาของอาตมานี่ เปิ้นเริ่มนำเข้ามา ไปกิ๋นบ้านป้อหลวงเน่อ ใผจะไปส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ไปบ้านป้อหลวง แรกๆ เนี่ย อาของอาตมาเนี่ยเป๋นผู้จัด เอ๊ะ เฮาก็ไปได้ส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ เฮาก็ไป ไปเฮาเป๋นละอ่อนเนาะ เปิ้นก็เอานั้นหื้อกิ๋น เอานั้นหื้อกิ๋น เออ เดิ็กมาก็ปิ๊กบ้านเหียเน่อ มันหนาวลูก ปิ๊กบ้านเหียเน่อ มันหนาว เอ๊ะ จะรอผ่อเปิ้นนั้นนะ จะรอผ่อว่าเมื่อใดเปิ้นจะฮับปี๋ใหม่ โอ้ มันเดิ็กลูก มันเดิ็กหลาน เมือเต๊อะ เปิ้นจะเมือ เมือเหีย เออ มันเดิ็ก แล้วสมัยแต่ก่อนมันหนาว อย่างเดือน 3 เดือน 4 นี่นะ อู้ มันหนาว ศรัทธาญาติโยม บ่ใจ้เหมือนบ่าเดี่ยวนี้ ถ้ามันเป๋นอากาศอย่างบ่าเดี่ยวนี้นะ เฮาบ่ปิ๊กก็ได้ เออ สมัยแต่ก่อนมันหนาวแต๊นี่ ปัดตะตะตะ น้ำเหมยย้อยปึกซึก โอ้ย หนาว เออ บ่ได้ ในก๋านตี้เปิ้นต้อนฮับปี๋ใหม่ก็บ่ใจ้มีพลุมีแพะอะหยัง เก่งก็ได้ยินเสียงเปิ้นชะโยเหีย ตบมือกั๋นเหีย เออ บ่มี จิบ่ทบบ่ภาพกั๋น ต้มๆ ต้ามๆ เป๋นตี้รบกวน เป๋นตี้รำคาญของจาวบ้านเฮาเนี่ย บ่มี เออ อย่างเนี้ย เพราะว่าเปิ้นต้อนฮับปี๋ใหม่กั๋น อ๋อ แต่เอี้ยกายอะ แต่ก่อน มันก็เป๋นอย่างอี้ กิ๋นเลี้ยงกับวันพูกนี่เก็บถ้วยโละๆ อะเน่อ วันพูกนะ ถ้วยมีตี้ไหน ยืมตี้ไหนมา เอาไปใส้ แตกก็ได้ใส้เปิ้น ลาดต๋ามลาดใส้เผียโคกปู้น เออ พ่องไปเสียโคกเปิ้นแตก ต๋ำพริกเกิน พ่องก็เสียเขียงเปิ้นบะ เมาลาบจิ๊น เออ ลาบแฮงไปหน่อย เอาเขียงเปิ้นบะ ใส้ ก้า ต่อไปก็เป๋นก๋านแพร่หลายขึ้นมา เริ่มแพร่หลายขึ้นมา แพร่หลายขึ้นมา จ๋นบ่าเดี่ยวนี้บ่ฮู้บ้านใผเป๋นบ้านใผละ เรื่องก๋านส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ ฝ่ายสงฆ์เฮาก็ลุกพ่อง ฝ่ายสงฆ์เฮาก็มีก๋านสวดมนต์ แล้วก็หื้อศรัทธาญาติโยมได้ตักบาตร ได้ใส่บาตร ถือว่าได้ทำบุญ สมัยก่อนมีก้ากิ๋นกับกิ๋นได้นะ ปี๋ใหม่นี่นะ ถ้าเฮาจะทำบุญตักบาตรก็ต้องปี๋ใหม่เมืองเอาปู้น สงกรานต์ปู้น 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 ตี้เฮาจะใส่บาตรญาติปกกั๋น งานปี๋ใหม่ขึ้น พ.ศ. เนี่ย ก็คือกิ๋นกับกิ๋นอย่างเดียวอะ เออ แต่ก่อนบ่มีก๋านทำบุญ ต่อเมื่อมีงาน ต่อเมื่อพระสงฆ์องค์เจ้าได้จัดสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ก็มีก๋านสวดมนต์ แล้วก็มีก๋านทำบุญตักบาตร หื้อศรัทธาญาติโยมได้ตักบาตรข้าวสารอาหารแห้ง ทำบุญตี้วัดหั้นเลย ก็ถือว่าศรัทธาญาติโยมได้ทำบุญกั๋น อันนี้คือตี้อาตมาว่ามันมีสองภาค FM แล้วก็ AM FM คือฝ่ายสงฆ์ AM คือฝ่ายจาวบ้าน แล้วแต่ว่าใผจะไป ใผจะสมัครเข้าสถานี FM หรือว่า AM ใผจะเข้าสถานี FM ไปมาตังวัด มาฮ่วมกั๋นสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ใผตี้ว่าจะไป AM ก็ไปตังฆราวาสญาติโยมปู๊น จะกิ๋นอย่างใด จะกิ๋นจ๋นกั๊ด กาว่าจะกิ๋นจ๋นเมา บางพ่องก็ว่ามันใจ้เรื่องของต้านนะ ก็ถูกแล้วแน่ ก็มันบ่ใจ้เรื่องของอาตมานั่นนะ อาตมาก็ฮู้ว่ามันบ่ใจ้เรื่องของอาตมา แต่อาตมาเอามาอู้หื้อฟังบ่ดาย แล้วเอามาเปรียบเทียบกั๋นบ่ดาย ศรัทธาญาติโยมจะไปตังไหน มันเป๋นแต่ละจิตแต่ละใจ๋มันบ่เหมือนกั๋น แต่บ่าเดี่ยวนี้ก็คือว่า ตี้ส่วนตี้จะมาหาตังพระสงฆ์องค์เจ้านี่ก็เกิ่งค่อนเหมือนกั๋นนะ มันจะบ่ได้มีปัญหาเรื่องบุบหูตี๋ต๋ากั๋น มันจะบ่ได้มีบุบหูตี๋ต๋ากั๋น บ่ได้มีเกิดทะเลาะวิวาทกั๋น สุมาเน่อ บ่ได้ไปเหยียบเท้าย่ำตี๋นกั๋น บ่ได้เดือดร้อนกั๋น เข้าไปวัดโละๆ แน่เถิงสวดมนต์ ถ้าสวดมนต์ เอี้ย อันนี้นะ ศรัทธาญาติโยมว่า นี่คือภาคของศรัทธา ภาคของพระสงฆ์องค์เจ้า แล้วก็ภาคของฆราวาสญาติโยมนี่ มันจะอยู่ตี้นี่ ตังตุ๊เจ้าเฮาก็เริ่มตื่นตั๋วกั๋น มีก๋านสวดมนต์ บ่าเดี่ยวนี้ทุกวัดทุกวา แล้วเปิ้นก็หันดีหันงามกั๋น เปิ้นก็หื้อจัดกู้วัดหั้นแหละ เปิ้นก็หื้อจัดกั๋นกู้วัดละ ก็เริ่มกั๋นมาตี้เนี้ย ตี้ปี๋ 66 ในปี๋นี้นะ ปี๋ตี้ก่ำลังจะจากเฮาไปเนี่ย เนี่ยเฮามาเริ่มกั๋นใหม่เมื่อ 66 เนี่ย ตี้มีสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ขึ้นมาแหม บ่ใจ้ว่ามันมีอุปสรรคขวากขวาง โอ้โธ่ ก็เกือบตี้จะรอดเหมือนศาสนาเฮานี่นะ ศาสนาหรือว่าศาสนาเฮานี่เกือบรอดเหมือนกั๋นนะ เพราะว่าโควิดมันมาเหนือเมฆเนี่ย ตี้อาตมาว่านั้นนะ ก็เกือบจะบ่เป๋นศาสนา เกือบจะบ่เป๋นศาสนา โห ล่าต๋ามล่าสถานีวิทยุ ยุคต๋อนตี้ปิดเคอร์ฟิวอะ ศรัทธาญาติโยมจ๋ำได้ก่อ ปี๋แรกๆ ตี้ติดเคอร์ฟิว 2 เดือนป๋ายๆ อาตมาบ่ได้มาจัดรายก๋าน เพราะว่าถ้าจากไป ถ้าสมมุติว่าจบรายก๋าน 4 ทุ่ม เปิ้นติดเคอร์ฟิว เมื่อเปิ้นติดเคอร์ฟิว อาตมาไปบ่ได้ละ ไปจะโดนเปิ้นยับหัว เปิ้นจะยับ จะติดเคอร์ฟิว อาตมาปิ๊กบ่ได้ ต้านบิ๊กบอสเปิ้นก็เลยบอกว่า อ้าว ก็ตั๋วบ่ต้องจัดเต๊อะเนาะ อาตมาก็ปิดตั๋วไป 2 เดือนก่อนนะ กว่าตี้เปิ้นจะเปิดเคอร์ฟิวนี่นะ ใน 2563 เนี่ย ตี้แรกๆ โอ้ บ่ได้จัดรายก๋านเลย 2 เดือนป๋ายๆ เกือบจะ 3 เดือนละก้า ตี้บ่ได้ปะกับศรัทธาญาติโยม เพราะว่าเคอร์ฟิวนั่นนะ เอาอย่างใดอะนี่ ถ้าเฮาไปแล้ว ถ้าเฮาออกรายก๋าน เฮาปิ๊กบ่ได้แล้วนี่ พ่องก็ว่า ก็ยังบ่นอนอย่างหั้น ก็จะนอนได้อย่างใดอะ โชเฟอร์เหรอ โชเฟอร์ก็ต้องได้นอน มันบ่ใจ้ว่านอนหม้อคืนเดียวอะ แล้วเปิ้นก็มีก๋านของเปิ้นน่ะ ตี 4 จะต้องออก พอเถิงตี 4 เปิ้นจึงจะเปิด แล้วเฮาจะต้องฟั่งไปอะ มันเป๋นอันตรายอย่างยิ่ง อาตมาก็เลยว่า ก็ดีนั่นนะ อาตมาก็เลยบ่จัด เพราะว่าช่วงเคอร์ฟิวนั่นนะ บ่ได้มาจัดเลย โอ้ ศรัทธาญาติโยม อันนี้อู้เถิงขี้เก่านะ อู้เถิงขี้เก่า หื้อศรัทธาญาติโยมได้ฟังนะ ล่าต๋ามล่ารถรางอะอย่างนะ ดักวิด เน่อ พอ 4 ทุ่มปุ๊บอะ อย่าไปฟังหารถเต๊อะ ล่าต๋ามล่าเนาะ ฝนตกมานะ ศรัทธาญาติโยม ฝนตกมา อึ่งฮ้องวาง วาง วางนะ ตะ หมู่ตี้ส่องอึ่งเนาะ มันคันมือนะ มันใค่ไปนะ มัน 4 ทุ่มเปิ้นปิดเคอร์ฟิวแล้วเหรอ เปิ้นติดเคอร์ฟิวแล้วเนี่ย อึ่งวาง วาง วาง มันก็ เสียดายงาแต๊ เออ อึ่งก็จุมันเนี่ยนะ เออ อึ่งก็จุเขาเนี่ยนะ เต้า ตั้งท่านี่เอาอยู่ วาง วาง เออ หมู่พรานตังหลาย แต่ มาฮ้องนี่เน่อ เผื่อว่าเปิ้นเปิดเคอร์ฟิว เผื่อว่าเปิ้นนั้นเลิกเคอร์ฟิวแล้ว มันป๊นเวลาอยู่แล้ว ไผ อึ่งนั้น ถ้าป๊นเวลามันจะเป๋นเลือดเป๋นยางแล้วเปิ้นบ่กิ๋นละ มันขาว ได้กิ๋นสักกำ เออ เออ เนาะ อู้ศรัทธาก็ม่วนนะ อู้ศรัทธาญาติโยมก็ม่วน ม่วน วันนี้ เอาเรื่องต่างๆ เนี่ยมาอู้หื้อฟัง จะไปลืมเน่อ แต่ละวัดแต่ละวาก็ฮ่วมสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. แต่ละวัดแต่ละวาก็เกียมเน่อ อย่างวัดตี้เปิ้นจะมีประเพณี เปิ้นก็จะกะจะเกียมกั๋นละ อย่างวัดดงหลวง วัดหนองยวง เนี่ย เปิ้นจะจัดประเพณีฮับขวัญวันปี๋ใหม่ ฮับขวัญวันปี๋ใหม่ เปิ้นจัดประเพณีขึ้น เปิ้นจัดประเพณียามหนาว วัดดงหลวง แล้วก็วัดหนองยวง เปิ้นก็จะจัดกั๋นนะ ประเพณี ปี๋ตี้แล้วนี่วัดดงหลวง เออ ปี๋ตี้เนี้ย ปี๋เนี้ย เมื่อขึ้นต้นปี๋มาเนี่ย วัดดงหลวง เปิ้นก็มีปอยหลวงตวยเน่อ เปิ้นมีปอยหลวงตวย ปี๋แล้วอาตมาบ่ได้ไปวันของเปิ้น เพราะว่าปี๋ตี้แล้วนี่ เออ ปี๋เมื่อขึ้นปี๋นี่ ตี้วัดอาตมาก็มีงาน งานหยัง สวดมนต์ข้ามปี๋ แล้วก็มีงานสืบจะต๋าตุ๊เจ้า สืบจะต๋าตุ๊เจ้า บ่ได้ไปปอยหลวงเปิ้น ได้ไปแหมวันนึ่ง คนปอห่างโล่งลึง คนปอห่างโล่งลึง ไป เพราะว่ามันใจ้วันเปิ้น เออ เนาะ เอาขี้เก่าขี้หลังมาอู้หื้อกั๋นฟังนะ ศรัทธาญาติโยม เอาขี้เก่าขี้หลังมาอู้ กำเดียวอาตมาจะเอาเรื่องของอานิสงส์ตานข้าวเปลือกมาเล่าหื้อฟังเน่อ ช่วงหลังกั๋นเน่อ ช่วงหลังกั๋นนะ อ้าว สำหรับผู้ตี้ ญาติโยมตี้จะไปใส่บาตรญาติปกในงานเข้าปริวาสกรรม ตี้วัดม่อนฤๅษี อำเภอดอยหล่อของเฮานี่นะ ก็เหลือแหมสองเจ๊าเน่อ แหมสองเจ๊า วันศุกร์ก็อาตมาก็จะไปฮ่วมทำบุญกับศรัทธาญาติโยมแหม ก็ไปปะกั๋นปุ้นแหมเน่อ เป๋นวันสุดท้าย วันสุดท้ายต๊ายสุดละ ก็อาตมาก็จะได้ เออ จะได้ก็บ่ดีแต๊ มัน เฮาถ้าอู้เถิงแต๊ๆ ก็คือเฮานี่มันก็อยู่ในตี้เนี้ย บ้านเฮามีละปูนปุ้น แต่เฮาก็มาอยู่เนี่ย วันก๋านกา เตื้อก็วันอื่นตี้บ่ใจ้วันก๋านกา ก็เฮาก็ตึงมาอยู่เนี่ย แจ้อยู่เนี่ย จะเฒ่าของวัดปากตางเจริญเนี่ย จะเฒ่าของวัดปากตางเจริญเนี่ย เนี่ย ศรัทธาญาติโยมว่าจะเฒ่าเหียเนี่ยนะ เออ ก็ตึงมาแจ้อยู่เนี่ย วันค่ำ ถ้าได้มาก็คือว่าสละเลย เกิ่งวันนี่นะ แล้วก็เปิ้นมีงานตางดอยหล่อ เฮามีงาน เฮาก็จะละบ่ได้แหละเมาะ อาตมาก็จ๋ำเป๋นตี้จะต้องไปฮ่วมกิ๋นฮ่วมตานกับเปิ้น วันนั้นก็จะไปฮ่วมกิ๋นฮ่วมตาน วันนั้นก็ไปใส่บาตรเตื้อเปิ้น แล้วก็กันวันนี้ก็จะ วันศุกร์นี่ก็จะไปฮ่วมพิธีก๋านออกก๋ำเตื้อเปิ้นเนาะ ไปปะกั๋นปู๊นเน่อ แม่สุทัศน์ไปปะกั๋นแหมเน่อ แม่ทัศน์เน่อ แม่ทัศน์จะมาฮ่วมออกก๋ำก็ไปปะกั๋นแหมเน่อ ประเพณีตี้สำคัญนี่นะ ศรัทธาญาติโยม แน่ วันปุ๊ดหน้า วันตี้ 27 ก็เป็งปุ๊ดแหมละ วันศีลหน้านะ ศีลหน้าก็ตรงกับเป็งปุ๊ด ก็ศรัทธาญาติโยมก็จะได้ตักบาตรเตี้ยงคืนกั๋นแหมแล้ว วันตี้ 27 เนาะ เฮาตักบาตรเป็งปุ๊ดนะ แล้วก็ 31 แล้วก็คืนวันตี้ 1 มกราคม 67 เฮาก็จะได้ฮ่วมกั๋นฮับขวัญวันปี๋ใหม่ตักบาตรแหมแล้ว จะได้ตักบาตรตวยกั๋นแหมนะ อันนี้ไปตักบาตรจู๋วัดปู๊นเน่อ ไปสวดมนต์แล้วก็ศรัทธาญาติโยมก็เกียมข้าวสารอาหารแห้ง ข้าวสารอาหารแห้งต่างๆ อร่อยน่ารองปลากระป๋องชั้นนำ อร่อยทุกคำปลากระป๋องปุ้มปุ้ย ไปลืมเกียมไปเน่อ เอาไปใส่บาตรข้าวสารอาหารแห้ง อี่แม่เกียมแคบหมูไว้ได้ก็ได้นะกะ แคบหมูก็ได้นะกะเนาะ อี่แม่เอาแคบหมูไปนะ ระวังเป๋นจิ๊นควายเน่อ อี่แม่เอาแคบหมูไประวังเป๋นจิ๊นควาย ระวัง เอาแคบหมู ซื้อแคบหมูมาโคม กั๋วเป๋นจิ๊นควาย สุมาเต๊อะ ปิดไมค์บ่ตัน มันเป๋นอย่างอี้ ฉะนั้นก็เฮาจะได้ทำบุญกั๋น อันเนี้ยงานประเพณีตี้เป๋นประจ๋ำปี๋ ประเพณีปื๊นบ้านเฮา ประเพณีของศาสนาเฮาเนี่ย เฮาจะได้ตักบาตร แล้วแถมกำนึ่งเฮาได้ตักบาตร เป๋นงานใหญ่ ประเพณีงานใหญ่แหมละ นั่นก็คือประเพณีตานข้าวจี่ข้าวหลาม ประเพณีตานข้าวใหม่ แต่บางตี้เปิ้นก็จะเริ่มวันตี้ 1 นี่ละ ตั้งแต่ไหล่แก้วไปนี่นะ ไหล่แก้ว เหล่ายาว โต้งโก่ง ดงบ่าเฟือง เขตตางบ้านโฮ่งอี้เต๊อะ อ่ะ เอาว่าตางบ้านโฮ่งนี่ตั้งแต่ไหล่แก้วเนี่ย ตั้งแต่ไหล่แก้วขึ้นไป ตั้งแต่ไหล่แก้วเนี่ย ตั้งแต่สายใต้ไป เหล่ายาวเหนือ เหล่ายาวใต้ อะหยังหมู่นี้นะ เปิ้นจะตานข้าวใหม่ วันตี้ 1 มกรา แต่ของเฮานี่อย่างตางวัดอาตมาเขานี่ก็จะเป๋นวันเดือน 4 เป็ง ก็คือวันตี้ 25 มกรา วันพัดตี้ 25 มกรา อันนี้ก็จะตานข้าวใหม่ ข้าวจี่ข้าวหลามกั๋นเดือน 4 เป็ง บางตี้เปิ้นก็จะตานเลยอะ เพราะว่าเปิ้นถือประเพณีอย่างนั้น เมินๆ ไหน เดือน 4 เป็งจะไปตรงกับปี๋ใหม่ ถ้าเดือน 4 เป็งนั้นมันไปตรงกับขึ้นปี๋ใหม่ ก็แสดงว่าได้ตานพร้อมกั๋น สายบ้านโฮ่งเปิ้นได้กิ๋นข้าวใหม่ก่อนลอ สายบ้านโฮ่งเปิ้นได้กิ๋นข้าวใหม่ก่อน เปิ้นจะตานก่อนละ วันตี้ 1 วันตี้ 31 เปิ้นห่อขนมละ ห่อข้าวต้มขนมละ วันตี้ 1 เปิ้นจะตานละ แน่ เฮาบ่ได้กิ๋นเตื้อ บ่ได้ตานเตื้อ เฮาบ่ได้กิ๋นข้าวใหม่กับเปิ้นเตื้อ แอ้ ขอยตางบ้านโฮ่งนะ เนาะ ขอยตางสายบ้านโฮ่งนะ เปิ้นได้กิ๋นข้าวใหม่ก่อนเฮา บ้านโฮ่งกับบ้านแม่สะทองอะ หมู่เนี้ย หมู่เนี้ย ห้วยกานแผวอย่างเนี้ย เปิ้นจะตานวันตี้ 1 หมด ส่วนตางสายป่าซางเวียงหนองล่องนี่ก็บ่ได้กิ๋นเตื้อ บ่ได้ตานเตื้อ มาจ๋นเถิงดอยหล่อเฮานี่นะ ปู๊น เดือนสี่เป็งปู๊น เพราะอันนี้เปิ้นถือว่าตานข้าวใหม่ ปี๋ใหม่เปิ้นก็ลวดตานข้าวใหม่หั้นนะ นี่เปิ้นก็ยึดถือของเปิ้นมาเมิน เปิ้นก็ว่าประเพณีของเปิ้นมาอย่างอั้น เฮาก็ยึดถือประเพณีแบบเก่าเฮาเอี้ย ถ้าว่าปี๋ไหนตี้มันมาตรงกั๋นก็ยังแควนน้อย ก็แสดงว่าเฮาได้กิ๋นได้ตานตวยกั๋น อ่ะ ศรัทธาญาติโยม อันนี้ก็อู้กับศรัทธาญาติโยมเอาม่วนเอางานกั๋นเนาะ ก็เดี๋ยวอาตมาจะเอาเรื่องอื่นๆ มาเล่ากั๋นแถม อ้าว อาตมาพักยกก่อนบ่ เวลาช่วงแรกหมดละ จะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะนา อยู่ตวยกั๋นก่อนเน่อ ไปฟั่งปิดวิทยุเตื้อ ก็เดี๋ยวก็ปะกั๋นช่วงตี้สองเนาะ เจริญปอน ชีวิตมนุษย์มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไป ไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้งอ เป็นเถ้าผุยผง เอาละ ศรัทธาญาติโยมเฮาตังหลาย มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง 4 โมงป๋ายน้อย 4 โมงป๋ายน้อย ศรัทธาญาติโยม ก็มาปะกั๋นในช่วงตี้สองของรายก๋าน วัดอาตมาภาพก็จะมีงานเน่อ ประเพณีสรงน้ำพระธาตุ จะเริ่มจัด ก็คือเริ่มจัดมาตั้งแต่ปี๋ 63 ละ แต่ว่ามาเริ่มกั๋นจริงๆ ก็คือปี๋ตี้แล้ว ลองจามดูว่าปี๋ใหม่จะเข้าท่าก่อ โอ้ แต่ว่ามาเถิงช่วงปี๋ใหม่เมืองนี่อิดเฮา อิดตึงตุ๊เจ้า ตุ๊เจ้าก็บ่มี แล้วก็ศรัทธาญาติโยมก็อิดตวย พ่องเปิ้นจะดำหัวดำเก๊าก็บ่ได้ดำหัว มันมาตัดประเพณี ปี๋นี้ก็เลยลงมติกั๋น ตุ๊หลวง ศรัทธาจาวบ้าน ต๋อนนั้นยังเป๋นป้อกำนันเนาะ ต๋อนนั้นยังเป๋นป้อกำนันวิวัฒน์ ปัญโญยอด ก็ได้ปรึกษาหารือกั๋นว่า เอ เฮาเอาวันตี้ 1 เมษาบ่ วันตี้ 1 เมษายน 2567 เฮาเริ่มแหมใหม่บ่ เอาเป๋นประเพณีต๋ายตั๋วไปเลย เริ่มเอาเนี้ย วันตี้ 1 เมษานั้นนะ ฝนจะตก ฟ้าจะฮ้อง แดดจะออก จะหนาวจะฮ้อน ก็ 1 เมษานั้นนะ อ่ะ ตกลงกั๋นว่า 1 เมษายน 67 ก็จะมีงานประเพณีสรงน้ำพระธาตุเจดีย์ พบโชคทวีสะหลีสันเหมืองขึ้น ตี้วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน นะ วัดสันเหมือง สันเหมืองนี่มันมีหลายตี้ สันเหมืองป่าซางก็มี นะ สันเหมืองในเมืองก็มี สันเหมืองหางดงก็มี สันเหมืองแม่ริมปุ้นก็มี มันมีหลายสันเหมือง ฉะนั้นตี้วัดสันเหมืองตี้อาตมากล่าวมานี่ก็คือวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน ก็จะได้มีงานประเพณีสรงน้ำพระธาตุขึ้น ในวันตี้ 31 มีนาคม แล้วก็วันตี้ 1 เมษายน เป๋นวันงาน เป๋นวันประเพณีเนาะ ฉะนั้นวันตี้ 31 นะก็จะเป๋นวันฮ้างน้อย วันตกแต่งดา เปิ้นจะมีก๋านทักษิณานุปทาน จะมีก๋านทักษิณานุปทาน เปื้ออุทิศบุญหื้อแก่บูรพครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณร ป้อน้อยป้อหนาน ป้ออาจ๋ารย์ ปู่ล่าม ตี้ได้ล่วงลับดับขันธ์ไป ตี้ได้เป๋นศรัทธากิลานุปถาก กับวัดกับวามาตั้งแต่ต้นมา ตั้งแต่แป๋งวัดมา 2490 เป๋นต้นมาตี้เปิ้นล่วงลับดับขันธ์ไป ก็จะได้มีก๋านทักษิณานุปทาน เปื้ออุทิศตานไปหาต้านเหล่านั้น แล้วก็จะมีบางหัววัดหัววาก็จะเริ่มกั๋นมาละ หัววัดหัววาก็จะเริ่มกั๋นมาทยอยกั๋นตานพ่อง แล้วก็วันตี้ 1 นั้นก็จะเป๋นงานประเพณีสรงน้ำตลอดทั้งวัน แล้วก็ศรัทธาหัววัดหัววานำเครื่องไทยทานเข้าทำบุญตลอดทั้งวัน อันนี้ก็ต้าน ตุ๊หลวง ต้านอิทธิกร วิสุทธิสีโล ฮักษาก๋านเจ้าอาวาส แล้วก็ป้อหลวงสมชาย เพิ่มบุญมา หรือว่าป้อหลวงเก่ง ฝากข่าวมา ว่าประกาศไปเน่อ บ่ต้องบอกเฮาละ เฮาต้องประกาศอยู่ละ ว่าป้อหลวงเก่ง เดี๋ยวจะไปจัดหื้อเน่อ แต่มันเมินอยู่นะ ก็อย่าก้อยประกาศไปเรื่อยๆ ถ้างานแต๊ๆ ก็ก้อย ใก้งานมานี่ก็ต้องประกาศ ย้ำๆ หน่อย แต่ต๋อนนี้มันก๋ายไปอยู่ ก็เลยประกาศแยบเหียก่อน แยบซ้ายแยบขวาเหียก่อน แยบซ้ายแยบขวาเหียก่อนเนาะ อันนี้ก็วัดอาตมาเน่อ 1 เมษายน ใผจะฮับเป๋นเจ้าภาพสังฆทาน รอใก้ๆ ก่อนเนาะ ปู๊นนะ ใก้ประมาณกุมภา กุมภานี่อาตมาจะ ใผตี้จะเป๋นเจ้าภาพสังฆทาน เดี๋ยวกุมภาก่อนเนาะ กุมภาก้อยแจ้งรายละเอียดมาว่า จะฮับสังฆทาน ใผจะฮับพ่อง อันนี้บ่ได้บังคับศรัทธาญาติโยมนะ บ่ได้บังคับนะ แต่ว่าต๋ามเจตนาของญาติโยม อาตมาก็ตั้งเป้าไว้ต๋ามเจตนาของญาติโยมนะ เดี๋ยวใก้ๆ ก่อนเนาะ ประมาณก๋าง เอาป๋ายๆ มกราเนี่ย ป๋ายๆ มกราเนี่ย อาตมาจะประกาศว่าใผจะฮับสังฆทานพ่อง หรือว่าจะฮับโฮงตาน ก็แจ้งกับอาตมาได้ เนาะ เนาะนะ เอาละ ตะกี้อาตมาทิ้งท้ายว่าจะเล่าเถิง วันนี้จะเอานิทานธรรม วันนี้ธรรมบ่ได้เปียแม วันนี้จะเอานิทานธรรมเรื่องอานิสงส์ก๋องดอยข้าวเปลือก อานิสงส์ตานดอยข้าวเปลือกเนาะ อาตมาเล่าตี้ 104 ก็บ่จบสักกำวันนั้น เพราะว่าเวลามันดึกล้ำไป แล้วตี้ 104 อาตมาจะมาเล่าซ้ำแหม วันเสาร์นี้อาตมาจะมาเล่าซ้ำแหม แต่ว่าวันนี้อาตมาก็มาเล่าสถานีทั่วไป คือเป๋นนิทานเก่าเอามาเล่าใหม่ กู้ปี๋อะ กู้ปี๋อะนะ ตี้จะได้นำเอามาเล่าหื้อศรัทธาญาติโยม อานิสงส์ตานดอยข้าวเปลือก เปิ้นมีว่าอย่างอี้เน่อ สมัยตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหารในกรุงสาวัตถี วัดเชตวัน วัดพระเชตวัน สุมาเน่อ ในครั้งนั้น ภิกษุตังหลาย หรือว่าตุ๊เจ้าตังหลาย ก็มาโจตนา มาอู้ซึ่งกั๋นไปมา ถามไถ่ว่า เอ ต้านผู้อาวุโส ต้านเหย พระพุทธเจ้าเฮาเนี่ยเปิ้นมีกุณอเนกอนันต์นะ เปิ้นมีกุณอเนกอนันต์ เปิ้นเป๋นเผียวครูแก่โลกตังสาม บ่ว่าเตวดา อินทร์พรหม ยมราช เปิ้นนับถือพระพุทธเจ้าเฮาหมด แต่เยียะหยังพระเตวทัตบ่เคารพนอบน้อมพระพุทธเจ้า แน่ก้าจะฆ่าพระพุทธเจ้าของเฮา ก่อเนาะ ฮ่า ก็ตึงจ้างว่านาอี้ลอ ก่อนั้นเนาะ ตึงจ้างว่าเหียแหละ เตวทัตนี่นะ ปองกะตะฆ่าพระพุทธเจ้า สมัยก่อนตุ๊เจ้ายองก็มีเนาะ เฮ้อ ก็เมื่อตุ๊เจ้าตังหลายได้อู้กั๋น สนทนาโจตนาซึ่งกั๋นไปมานั้น ขณะนั้นพระพุทธเจ้าของเฮาเปิ้นก็พักอยู่ เปิ้นก็พักผ่อนอยู่ตี้พระคันธกุฏิ ได้ยินตุ๊เจ้าตังหลายอู้กั๋น พระพุทธเจ้าก็หันว่า สมควรตี้จะได้เตสน์ธรรม จะสมควรตี้จะได้เตสน์เตสนาธรรมหื้อกับตุ๊เจ้าตังหลาย แล้วก็พุทธบริษัทตังหลายฟังลู่เนี่ย ได้เวลาละลู เนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็เสด็จจากพระคันธกุฏิ ขึ้นไปนั่งบนธรรมสภา หรือว่าในศาลา หรือว่าในวิหารนั้นนะ เข้าไปนั่ง แล้วเปิ้นขึ้นนั่งบนแต้นเกี้ยวปู๊น ขึ้นไปนั่งบนแต้นเกี้ยว ตุ๊เจ้าตังหลายก็เงียบ บ่อู้บ่จ๋ากั๋นละ ยามนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้ถามว่า ตุ๊เจ้าตังหลาย ตะกี้ต้านเขาอู้เรื่องหยัง จะใดว่าหันเฮามายังบ่อู้แถม เนี่ยนะ เอาละ ตุ๊ป้อก็จิตุ๊ปี้ ตุ๊ปี้ก็จิตุ๊น้อง ต้านนะเริ่ม ใผเริ่มก่อนตะกี้ อู้แหละ เออ บ่จ้างนะ เออ อู้แหละ คนใดก็อู้บ่จ้าง ต๋นใดก็บ่อู้ ยามนั้นก็มีตุ๊เจ้ารูปนึ่งเนาะ ใจ๋กล้าหน่อย ยกมือขึ้นไหว้ ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธเจ้าข้า หมู่ผมเขา หม่อมฉันเขาอู้กั๋นเรื่อง พระองค์เนี่ยมีคุณอเนกอนันต์ บ่ว่าเตวบุตรเตวดา คนก็ดี เตวบุตรเตวดา อินทร์พรหมยมราช เปิ้นนับถือพระองค์หมด แต่เยียะหยังพระเตวทัตแน่ก็จะฆ่าพระองค์ ผมเขาอู้กั๋นเรื่องนี้ พระพุทธเจ้าข้า สาธุ หันก่อ มีก๋านสาธุตวยนะ เมื่อนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยได้เตสน์เตสนาหื้อกับตุ๊เจ้าตังหลาย ว่าตุ๊เจ้าตังหลายเหย อันว่าเตวทัตป๋องจะฆ่าเฮาเนี่ย บ่ใจ้ในจาตินี้ จาติก่อนก็ได้ค่ำขาราวีเฮา เขเฮาปลูกข้าว วันนี้เอาข้าวไปหว่าน วันพูกหื้อข้าวเป๋นต้น วันฮือหื้อเกี่ยวหื้อฟาดมาเรียบร้อย แต่ว่าบุญบารมีของเฮา เฮาทำได้ เพราะบุญบารมีเฮาสะสมมา เมื่อเฮาทำได้แล้ว เตวทัตเถิงแก่วินาศฉิบหาย เพราะต๋ายอกแตก พระพุทธเจ้าเปิ้นเตสน์เยียะ เปิ้นก็ฮับเข้าอูบแก้วเนี่ย กำว่าฮับเข้าอูบแก้วตั๋วเนี้ยนะ ศรัทธาญาติโยม เปิ้นก็ว่าอะหยังคือเข้าอูบแก้ว เข้าอูบแก้วก็คือปากเฮานั่นนะ พระพุทธเจ้างับปากเหีย บ่อู้ละ เมื่อนั้นตุ๊เจ้าต๋นตะกี้ก็ยกมือไหว้แถม ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันว่านิทานแต่อดีตกาลของพระองค์ กระผมเขายังบ่ฮู้เตื้อ ขออาราธนาพระองค์ได้เตสน์เตสนาหื้อฟังกำเต๊อะ พระพุทธเจ้าข้า นี่ ขอนิมนต์องค์ต๋นเลิศแล้ว ขึ้นนั่งอาสนะงามเลิศแล้ว เตสน์เตสนาธรรม เอ๊ะ เสียงตุ๊เจ้าตี้ไหนฮะ ม่วนแต๊ เออ ตุ๊เจ้าตี้ไหนฮะ อย่ามาอาราธนาม่วนวอนหูแต๊เนาะ วัดไหนบ่ฮู้เน่อ เออ ยามนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นก็ได้เริ่มเตสน์เตสนาว่า อาตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว สมัยพระเจ้าพรหมทัตครองราชย์อยู่กรุงพาราณสี นี่ มาพระเจ้าพรหมทัตแหมละ คือพระเจ้าพรหมทัตเนี่ย แต่ละจาติ เปิ้นคงจะเป๋นเชื้อวงศ์ของเปิ้นเนาะ แต่ว่าจื้อเหมือนกั๋นนะ แต่บางต๋นก็ดี บางต๋นก็บ่ดี ตี้ ความว่าพระเจ้าพรหมทัตนี่นะ ถ้าจะเป๋นสืบเป๋นเจื๊อวงศ์เปิ้น แล้วก็เปิ้นได้จื้ออย่างเดียวกั๋นเนาะ แต่พระเจ้าพรหมทัตนี่บ่ใจ้เป๋นองค์เดียวกั๋นนะ ศรัทธาญาติโยมจะไปสับสนว่า เออ บางองค์ก็ องค์ปางนี้เปิ้นยังใจ๋ดี ในแถมจาตินึ่งบ่ดี ก็คือจื้อเปิ้นเหมือนกั๋น ก็คือพระเจ้าพรหมทัตเหมือนกั๋น ขออภัยเน่อ พระเจ้าพรหมทัตครองราชย์อยู่กรุงพาราณสี มีนางเทวีแนบข้าง แล้วก็มีลูกสาวจื้อนางปทุมมา นี่ ส่วนว่าพระเจ้าพรหมทัตองค์เนี้ย ก็เป๋นกษัตริย์ตี้ชอบข่มเหงรังแกไพร่ฟ้าประชาชน ข่มเหงรังแก บ่เปิงใจ๋หยังก็ขู่ บ่เปิงใจ๋หยังก็ฆ่าก็ฟัน ทำหื้อไพร่ฟ้าประชาชนตังหลายอยู่บ่ได้ บางโต บางพ่องบางคนก็อยู่บ่ได้ หนีไปอยู่ตี้อื่นกระจัดนัก พระเจ้าพรหมทัตมีใจ๋เกียจ มีใจ๋โหดเหี้ยม อำมหิต โหดร้ายทารุณ เออ ในครั้งนั้นเนี่ย หน่อโพธิสัตว์เจ้าของเฮา หรือว่าองค์พระพุทธเจ้าของเฮาเนี่ย ต๋อนนั้นเปิ้นเป๋นหน่อโพธิสัตว์เจ้า เปิ้นฮ้องว่าหน่อโพธิสัตว์เจ้า ได้เอาก๋ำเนิด ได้อยู่ ได้เอาก๋ำเนิดปฏิสนธิในต๊องของนางตุ๊กตะ เพราะว่าตุ๊กตะสองผัวเมีย กำว่าตุ๊กตะเนี่ยมาแป๋ในสมัยบ่าเดี่ยวก็คือคนยากคนจน จนจ๋นไม่มีจะกิ๋น นะ จ๋นมากๆ ตุ๊กข์มากๆ เนี่ย เปิ้นฮ้องว่าเจ้าตุ๊กตะ หน่อโพธิสัตว์เจ้าเฮาเอาปฏิสนธิก๋ำเนิดในต๊องนางเมียของจายตุ๊กตะ จ๋นเถิงถ้วนทศมาส 10 เดือน ก็ได้เกิดออกมานะ เป๋นป้อจาย มีลูกคนเดียว เป๋นป้อจายตึงสอง เออ ไม่ได้หา มีลูกคนเดียว เป๋นป้อจายตึงสองเนาะ บ่ฮู้เน่อ เฮ้อ ป้อแม่ก็ เออ ฮักลูกคนนี้ ก็เลยใส่จื้อว่าเจ้าสุริยกุมาร พอเมื่อเจ้าสุริยกุมารเกิดได้ 7 วัน นางตุ๊กตะผู้เป๋นแม่ก็ได้เถิงแก่กรรมลง ก็คือต๋ายนะ เมื่อเจ้าสุริยกุมารเกิดได้ 7 วัน ศรัทธาญาติโยม เมื่อแม่ต๋าย ส่วนเจ้าตุ๊กตะผู้เป๋นป้อก็เลี้ยงเจ้าสุริยกุมารต๋ามมีต๋ามเกิด เอาเลี้ยงไป เสื้อผ้าปุดๆ ขาดๆ ไป อยู่ตูบน้อยมุงคาเหีย เอ้ย ตุ๊กข์แต๊เนอ ตุ๊กข์จ๋นบ่มีจะกิ๋น แต่ป้อก็พยายามเลี้ยงลูกหื้อใหญ่ขึ้นมา จ๋นเถิงเจ้าสุริยะขึ้นใหญ่มา อายุประมาณ 12 ปี๋ ป้อก็ล้มป่วยลงแหมคนนึ่งนะ เจ้าตุ๊กตะผู้เป๋นป้อนี่นะ ล้มป่วยแหมคนนึ่ง เออ ยาก็บ่ได้ ยาก็บ่ได้ยาเนาะ บ่ได้กิ๋นยุก บ่ได้กิ๋นยา บ่ได้ฉีดยุกฉีดยา เพราะว่าสตางค์บ่มี เงินบ่มี พยาธิก็รุมเร้าแหละ โรคเก๊าท์ ความดัน เบาหวาน ไขมัน โรคหัวใจ๋ ดู ไตพิก๋าน อาหารบ่ย่อย เลี้ยงบ่ย่อย ดู ไอคอกๆ ไอกระดอกกระแดก ไอตั้งแต่เจ๊ายันค่ำ ตั้งแต่ค่ำยันเจ๊า เยี่ยวก็เยี่ยวบ่ออก ถ่ายก็ถ่ายบ่ออก เป๋นพุงโรก้นปอด เออ เจ้าตุ๊กตะผู้เป๋นป้อนี่ก็หันว่า บ่ไหวละ เฮาคงจะต้องต๋ายวันเนี้ย แต่ก็เอ็นดูลูก ก็เลยฮ้องเจ้าสุริยะกุมารมาสั่งสอนว่า สุริยะลูกป้อเหย ถ้าป้อต๋ายนะ ลูกบ่ต้องไปฮ้องศรัทธาจาวบ้าน บ่ต้องไปฮ้องจาวบ้านจาวจองมาเน่อ เฮาบ่มีหยังเลี้ยงเปิ้น ตึงวันตึงวันนี่ข้าวจะกิ๋นยังบ่มี เลี้ยงหมาต๋วงก็บ่กุ้ม เฮาบ่มีอะหยังมาเลี้ยงมาดูปู่เสื่อเปิ้น ลูกจะไปฮ้องจาวบ้านจาวจองมา หื้อลูกเอาเจื้อกมาสูบคอป้อแล้วก็ลากไปเน่อ ลากไป ถ้าหัวป้อสะดุดหรือว่าหัวป้อข้องตี้ไหน ก็หื้อลูกเอาเม็ดข้าวก็ดี บ่าเต้าบ่าแตงก็ดี หว่านตรงนั้นนะ แล้วก็เมินมาเมินมาก็ลวดฝังศพป้อไว้ แล้วก็ถ้าเมื่อใดกะโหลงหัวป้อบะออก กะโหลงหัวป้อหล่อนเมื่อใดก็หื้อลูกเก็บเอาเบิ้งหัวป้อ กะโหลงหัวป้อนี่นะ หื้อเอาไปปู๋จาเน่อ อ๋อ สุกเนี่ย หื้อเอาไปปู๋จาแล้วก็หื้อว่า ปิตากุณัง มารดากุณัง พุทธกุณัง ธัมมกุณัง สังฆกุณัง ครูบาอุปัชฌายาจาริยกุณัง อหังวันตามิสัพพตา หื้อลูกว่าอย่างเอี้ยเน่อ ว่ากู้คืนกู้คืนก่อนนอน แล้วก็เมื่อจายตุ๊กตะสั่งลูกแล้วก็ต๋ายทันทีว่ะ อี่ป้อจะไปละเด๋อ อี่ป้อจะไปละเด๋อว่ะ เจ้าสุริยะก็ไห้ ไห้ เนี่ยใดป้อต๋ายแล้ว จะไปบอกจาวบ้านจาวจองก็ อย่างป้อสั่งนะ บ่มีหยังมาเลี้ยงเปิ้น หมากเมี่ยงปูยา หมากเมี่ยงปูยาก็บ่มี ข้าวก็บ่มี ก็เลยจ๋ำใจ๋เอาเจื้อกมาสุบคอป้อแล้วก็ลากไป ลากไปแวดบ้านแวดเมืองนะ หนเหนือก็บ่ข้อง หนวันตกก็บ่ข้อง หนใต้ก็บ่ข้อง ไปเถิงตะวันออก เปิ้นฮ้องว่าตะวันออกแจ่งใต้ หรือว่าตะวันออกเฉียงใต้ หัวป้อไปสะดุดขลักบัก เอาเนาะ หัวป้อไปข้องอะขลักบัก ก็เลยฝังศพป้อไว้ แล้วก็เอาบ่าเต้าบ่าแตง เอาข้าวเอาหยังหว่าน ข้าวโพดข้าวป้างหยังหว่านไป โอ้ เจ้าสุริยะนี่ก็ไปใจ๋หาตึงวันตึงวันนะ ใจ๋หาก็ขุดผ่อตวยว่าหัวกะเบิ้งหัว กะโหลงหัวป้อ เบิ้งหัวป้อเนี่ย หล่อนออกละกา จ๋นได้หลายวันเข้าหลายวันเข้า เบิ้งหัวป้อนี่ก็หล่อน กะโหลงหัวนี่นะ เบิ้งหัวเนาะ หรือว่ากะโหลงหัวเนี่ย เมื่อกะโหลงหัวป้อหล่อนมาแล้ว เจ้าสุริยะก็เก็บ เก็บมา แล้วก็เอามาปู๋จาไว้กับบ้าน แล้วก็ไหว้ว่า ปิตากุณยัง มารดากุณยัง พุทธกุณยัง ธัมมกุณยัง สังฆกุณยัง ครูบาอุปัชฌายาจาริยกุณยัง อหังวันตามิสัพพตา ไหว้อย่างเอี้ย ตึงวันตึงวัน ศรัทธาญาติโยม ทีนี้อู้เถิงเมืองพาราณสีเนี่ย ปี๋นั้นได้เกิดทุพพิกภัยขึ้น ได้เกิดบ้านแห้งเมืองแล้ง ฝนบ่ตก ฝนบ่ตกก็เกิดข้าวยากหมากแปงขึ้น ในบ้านในเมืองก็โกลาหลอลหม่านกั๋น อ้าว เขาก็ไปฟ้องพระเจ้าพรหมทัตว่าเป๋นจะใด ปี๋นี้หยังเกิดทุพพิกภัย เกิดฝนแห้งฝนแล้งขึ้นมา บ่าเดี่ยวข้าวยากหมากแปง บ่มีข้าวจะกิ๋น ไพร่ฟ้าประชาชนจะอดต๋ายกั๋นแล้ว พระเจ้าพรหมทัตก็เลยเซาะหาตี้มาตี้ไป เซาะหาว่า เอ๊ะ มันเกิดอะหยังขึ้น เอ๊ะเนาะ มันเกิดอะหยังขึ้น เยียะหยังมันเถิงมาเกิดทุพพิกภัยขึ้นมา ยามนั้นก็ยังมีย่าขี้ซอคนนึ่ง ย่าขี้ซอคนนี้มันอยู่ใก้บ้านเจ้าสุริยะ มันหันลอ มันก็ ใค่ได้หน้าหน่อยเนาะ ถ้าอู้เถิงก็ใค่ได้หน้า ใค่ได้รางวัลหน่อยก้า ถ้าไปทูลกับพระเจ้าพรหมทัตก็จะได้หน้าได้รางวี่รางวัลอี้ก้า มันก็เลยไปฟ้องป้อหลวง สมัยแต่ก่อนเปิ้นฮ้องว่าจ่าบ้านเนาะ เปิ้นฮ้องว่าจ่าบ้าน จ่าบ้านก็คือป้อหลวงนั่นนะ ป้อหลวง ป้อหลวง ใค่ฮู้ก่อว่าเยียะหยังบ้านเมียงเฮานี่ มันหยังว่ามันเกิดทุพพิกภัย เกิดข้าวยากหมากแปง เกิดฝนแห้งฝนแล้ง ป้อหลวงใค่ฮู้ก่อ อี้ละ เออ ใค่ฮู้ก่า มันเป๋นจาใดก่า โอย เนี่ย จะเล่าหื้อฟังแหน มันเยียะหยัง โอย ฟังก่อนแหน ก็ฟังแล้วแหน มันมีอย่างใด โอย ก็เดี๋ยวจะเล่าหื้อฟังแหน เอ๊ะ แต่ขอซื้อขว้างได้ก่อ โอย โอย น่ะ เออ ขอซื้อขว้างได้ก่อ โอย กำเดียวก่อนแหน โห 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 กูรำคาญแล้วเน่อ จะว่าอย่างใดก็ว่าไปเหียก่า โอย คือว่ามันจะอี้นะ เหตุตี้มันเป๋นอย่างอี้ โอย โห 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 ฮานี่เนาะ ก็เริ่มอู้มาแหละ โอย เหตุว่ามันเป๋นจาอี้ เพราะว่ามีไอ้น้อยคนนั้น มันเป๋นลูกตุ๊กตา ป้อมันต๋ายแล้ว มันเอากระเบื้องหัวป้อมันมาไหว้กู้คืนกู้คืน อันนี้แหละ มันเป๋นเหตุตี้บ้านเมียงเฮาเกิดโกริยุค เกิดฝนแห้งฝนแล้ง เกิดข้าวยากหมากแปงขึ้นนะ แต่ก๋าเยียะเต้า โอย ใผจะไปจุหอ เออ จะจุเมื่อใดอะ บ่ได้จุนะ โอย แต่ว่า โอย แต่นะ โห ฮาขอจะไปอู้เต้า โอย โอย น่ะ โอย โอย ก็มันแต๊นะ เออ โอ้ ป้อหลวงก็ว่า เอ๊ะ เหตุก๋ารณ์นี้มันถ้าจะเป๋นแต๊ก่าหา ก็เลยนำเรื่องนี้ไปทูลพระเจ้าพรหมทัต พระเจ้าพรหมทัตโขด แต๊ก่าป้อหลวง บาทเจ้า ถ้าอย่างใดฮ้อง ไปเอาเยียะเต้านั้นมา ไปเอาเยียะเต้านั้นมา กูจะถามมัน ป้อหลวงก็ได้ปิ๊กมาบ้าน เยียะเต้า เจ้าเหนือหัวฮ้องเน่อ โอย เปิ้นฮ้องไปหยังอะ ก็จะไปฮู้จาใด เออ ไปตวยเฮาบ่าเดี่ยวนี้ โอย กำเดียวขอแต่งตั๋วกำเดียวน่ะ โอย เออ แล้วไปอู้ไปจ๋าเปิ้นมาโอย โอย โอย หั้นเน่อ เฮ้ย โดนตัดคอนะ โอย ฮู้แล้วนะ เออ เออ ไปเถิงลอ ป้อหลวงนำมันไป สอนมันแล้วนะ ห้ามว่าโอยนะ จะไปว่านะ ป้อหลวงสอนมัน เข้าไปเถิง โอย ถวายบังคม ถวายบังคมเจ้าเหนือหัวบาทเจ้า โอย ขนาดเปิ้นบอกว่าจะไปว่า ยังมาโอยแถมอยู่เนาะ เยียะเต้า โอย เพคะ มีโอยเพคะ มีแต๊กาตี้สูว่า ไอ้ละอ่อนคนนั้นเอากระเบื้องหัวป้อมันมาไหว้ โอย แต๊นาเพคะ แต๊นาบาทเจ้า โอย หม่อมฉันบ่ได้จุนะ โอย อี้ลอ หาว่าแล้ว ป้อหลวงว่า ตึงว่าจะไปโอย ก็โอย ซ้ำฮ้าย ฮ้ายไปใหญ่แต๊ บ่ มันเป๋นเรื่องแต๊กา โอย แต๊นะ บาทเจ้า ข้าเจ้าหันกับหูกับต๋าเนี่ย โอย เออ อั้นก็ ป้อหลวงไปตวยเอาไอ้ละอ่อนนั้นมา โดยเอาเยียะเต้านี่เป๋นพยาน โอย ขอหื้อข้าบาทปิ๊กบ้านบ่ได้กาบาทเจ้า ปิ๊กบ่ได้ ต้องอยู่เป๋นพยานตี้นี่ ต้องอยู่ตวยกั๋น เปื้อจะฮับฟังเรื่องราวต่างๆ โอย เอาก๋ำของย่าเฒ่าอ๋วย เออ อยู่ต๋ายในอ๋วย อ๋วย อ๋วยกะ เออ ไม่เยียะได้อ๋วยน่ะ เออ ป้อหลวงลักบ่กอกโจทย์เหียกำ อ๋วยก็มาวัดหัวข้าหยังฮอ เปิ้นตึงว่าจะไปว่าอี้อะ หูบ่มีกะ อ๋วยก็มันได้ยินแล้วนะ มันย่ำ ป้อหลวงก็เลยไปฮ้องเจ้าสุริยะ ไอ้น้อย บ่าเดี่ยวนี้เจ้าเหนือหัวสั่งเข้าเฝ้าด่วน สั่งเข้าเฝ้าหยังป้อบ่ฮู้ ป้อก็บ่ฮู้ ไปตวยป้อ เจ้าสุริยะก็เลยไป ป้อหลวงสอนว่า ถวายบังคมพระเจ้าข้า นี่เนาะ ถวายบังคมพระเจ้าข้า เออ ไอ้น้อย ได้ยินว่ามึงเอากะโหลกหัวป้อมาปู๋จา ใจ้ก่อ ใจ้ละ เหตุหยังมึงเถิงเอามาเยียะอย่างอี้ ก็เพราะว่าป้อของข้าเจ้าเนี่ยสั่งไว้ ว่าหื้อเอากะโหลกหัวป้อมาปู๋จา แล้วกล่าวกำว่า ปิตากุญญัง มารดากุญญัง พุทธกุญญัง ธัมมกุญญัง สังฆกุญญัง ครูบาอุปัชฌายะ จาริยะกุญญัง อะหัง วันตามิ สัพพตา มิหน้าล่ะ บ้านเมืองเถิงเกิดกุลยุค เกิดทุพพิกภัย เกิดข้าวยากหมากแปงขึ้น ฝนแล้งฝนบ่ตก เป๋นเพราะมึงนี่ลู่ งาน พระเจ้าพรหมทัตนี่นะ ใส่โต้ษหรอ เป๋นเพราะมึงนี่ลู่ ไป กูจะลงโต้ษมึง หื้อมึงไปเผี้ยวไฮ่ ปุ้น บนดอยปุ้น เผี้ยวไฮ่แล้วเอาเข้าไฮ่หว่าน วันพูกหื้อเป๋นต้น วันฮือหื้อเกี่ยวฟาดมา แล้วเอามาถวายกู 100 เล่มเกวียน 100 ลำล้อ ดู ศรัทธาญาติโยม อี้ล้ำเหลือก็ใส่สารโพแทสเซียมคลอเรตได้บ่ดีเนาะ ใส่สารโพแทสเซียมคลอเรตก็บ่ดันได้กิ๋นตะก้าเนาะ วันนี้เอาไปหว่าน วันพูกหื้อเป๋นต้น วันฮือหื้อเกี่ยวหื้อฟาดมา โอ้ ไป ถ้าบ่ไปมึงต๋าย เออ หรือว่ามึงคิดหนีมึงต๋าย ยามนั้นเจ้าสุริยกุมารก็ เอ้ย อกติบใจ๋ตันแต๊เนาะ สมัยก่อนเจ้ามีอำนาจเหรอ เจ้าสั่งมา ไปปอเยียะเฒ่านะสมะ อ๋วย มึงหังเยียะอันในสิ่งตี้เปิ้นบ่ควรเยียะนะ อ๋วย เออ เอ้ย แม่เฒ่าเหย มันเป๋นกรรมเป๋นเวรของเฮา อ๋วย แต๊นะ มันเยียะมันอย่างใดเยียะนี่ก่อเนาะ เออ อ๋วย เจ้าสุริยะก็ไป เอาไปเผี้ยวไฮ่ตวยก็ไฮ่ตวย ว่ามันเป๋นกรรมจาติใด เจ้าเหนือหัว บ่าเดี่ยวนี้มาค่ำมาเขกั๋นอย่างอี้ ป้อกับแม่ซึ่งเป๋นเตวดาหันอย่างอั้นแล้วก็เลยลงมาบอกหื้อลูกว่า เอาเข้าหว่านเลยลูก เอาเข้าไฮ่หว่าน แล้ววันพูกป้อกับแม่จะจ้วยหื้อสมฤทธีไฟอ้าง เอ็นลอ เมื่อคืนมาฝนก็ตก หื้อ พอฝนตก วันพูกก็ต้นข้าวก็ก๋ายเป๋นต้นชูคอเหลืองแน่ตี้จะหื้อเกี่ยวได้ละ เอ็นลู่ นี่เป๋นเพราะบุญปารมีนะ เพราะบุญปารมีนะ เถิงว่าวันฮือเจ้าสุริยะก็เกี่ยวข้าวแล้วก็ลวดฟาดหั้นนะ เกี่ยวตวยแล้วก็ตี๋ข้าวตวย เมื่อตี๋ข้าว เอาข้าวเปลือกมาฮัวฮอมกั๋นก็เต้าก๋ายเป๋นดอย ม่อนดอย ศรัทธาญาติโยม ก๋ายเป๋นม่อนดอย แล้วก็ ป้อกับแม่ก็บอกว่า ลูกเหย ก่อนตี้ลูกจะเอาไปถวายเจ้าเหนือหัวนะ หื้อลูกตานเนี่ยก่อนเน่อ เอาห่อข้าวต้มข้าวหนมตานเนี่ยก่อน เจ้าสุริยะก็แบ่งมาต๋ำ ต๋ำแล้วก็ห่อข้าวต้มข้าวหนมพ่อง เอาเป๋นข้าวจี่ข้าวหลามพ่อง แป๋งเป๋นอย่างเป๋นอย่าง เอาไปตานตุ๊เจ้า นิมนต์ตุ๊เจ้ามาตานดอยข้าวเปลือก นิมนต์ตุ๊เจ้ามาฮับตานดอยข้าวเปลือก ขำค่ายปุ้น ตุ๊เจ้าสมัยก่อนบ่ใจ้ได้มีรถมีรางอย่างนะ เตียวไป เตียวไปตาน ฮับตาน ก๋องดอยข้าวเปือก โอ้ ตุ๊เจ้าก็ ไอ้น้อยเยียะได้อย่างใด อนุโมทนานะโยมว่ะ แล้วก็เจ้าสุริยกุมารนี่ก็มาบอกหื้อกับเสนาอามาตย์ตังหลาย หื้อเอาล้อเป่า หรือว่าเกวียนเป่านี่นะ หื้อเอาล้อเป่าไป 100 ลำล้อ 100 กั๋น หมู่นั่นก็เย้ยหยันนะ เฮ้อ จะเอาไปหยัง 100 กั๋นกั๋น ข้าวคิงจะนักงี้หยัง เออ ขี้โม้ เอาไปกั๋นเดียวก็ปอละ นี่นะ บ่ได้นะ มันนักนะ เอาไปตึง 100 กั๋นนั่นนะ ขอเสนาอามาตย์เอาล้อไปตึง 100 กั๋นนะ ก็จะเอาไปหยังนัก เอาไป 10 ก็ปอ อือ มันบ่ปอ ฮะ ไอ้นี่มันขี้โว ระวังเน่อ เออ ถ้าบ่ได้นะ กูจะฆ่าคิงของปุ้นนะ เขาก็เอาล้อเป่าไป ลากงัวไปเนาะ เอางัวลากล้อเหรอ เออ สมัยก่อนนี่เอางัวเทียมล้อ เฮ้ย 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 เนี่ย ล้อไป เต้า ถ้าล้อกั๋นใหม่นี่เสียงม่วนนะ ญาติโยม ล้อกั๋นใหม่นี่เสียงโค้งลง โค้งลง โค้งลง เออ อันเก่ามันก็กกกัก กกกัก อันใหม่ ล้อกั๋นใดใหม่นี่ฟังเสียงเต๊อะ ลง ลง โค้งลง โค้งลง เอาม่วน สมัยก่อนม่วนขนาดอะ เขาก็เอาล้อใหม่ๆ นะ ปัดมันดังโล่งดีเหรอ ลง โค้งลง โค้งลง อ่ะ ม่วนดี เอาไปปู๊ดโธ่ เขาก็ไปหันใส่ดอยนะกะ ไปหันใส่ดอยข้าวเปือกนั่นนะ เออ เอาข้าวต่างบรรทุกเนี่ย ครบ 100 เล่มเกวียน 100 ลำล้อ เต็มเอียดเลยนะ แป๋มปอสวดโม่งโล่ง ได้ก๊ำสายไฟโตย กั๋วว่ามันจุสายไฟนะ ได้เอาไม้ก๊ำสายไฟโตย ดุก ข้าวมันต่างหม่องใด เอามาก๋างลานหลวง เอามาก๋างลานหลวง พระเจ้าพรหมทัต อะหยังนี่ เขาเอาล้อหยังลากมา ลากแต๊ลากว่า ก็เลยส่องตี้ป่องเบญจร ส่องหน้าต่างผ่อ เออ ได้หันเจ้าสุริยะ เอาข้าวลงล้อ เป๋นม่อนดอยปู้น พระเจ้าพรหมทัตสะดุ้ง ตกอกตกใจ๋ มันเยียะได้อย่างใด ก็เลย เออ มองต๋าค้างอะ เออ ก็เลยลวดอกแตกต๋าย ศรัทธาญาติโยม หือ เออ หือน่ะ หือ ชอบมองๆ หือ เออ หือ เลี้ยวใจ๋แต๊ เออ พระเจ้าพรหมทัตต๋ายทันทีทันใด อกแตก ส่วนว่าเจ้าสุริยกุมารเมื่อเอาข้าวมาไว้ตี้ลานหลวงแล้ว ก็ไปนอนหลับอยู่ตี้สวนอุยาน หรือว่าสวนอุทยาน ไปนอนหลับตี้สวนอุทยาน หลับแต๊ๆ ละ หลับเหียกำ หลับครั้งนั้นเป๋นว่าหลับล่มหลับสนิทสิทธิ์หามลง หลับแต๊เนอ นะ โอ้ ตังหลังก็ เอ้า จาวเมือง โกลาหลโอลหม่านกั๋นแล้ว พระเจ้าพรหมทัตสิ้นพระชนม์ พระเจ้าพรหมทัตต๋าย ก็เลยอย่างใด ปากั๋นส่งสการต้านคาบ เผาผีจี้กระดูกพระเจ้าพรหมทัต แล้วก็เลยมาปรึกษาหารือกั๋นว่า เอ๊ะ บ้านเมืองเฮาบ่มีเจ้าเหนือหัว บ่มีพระเจ้าอยู่หัว บ่มีกษัตริย์ จะเยียะใด เจ้าต่างบ้านต่างเมืองก็จะมาลู่เอาบ้านเอาจอง จะมาลู่เอาบ้านเอาเมือง หลายคนก็เลยเสี่ยงว่า เอาเสี่ยงดวง ขอหื้อหมู่เฮาเสี่ยงดวง นำเอาราชรถมาเสี่ยงดวง ถ้าว่าบุญใผมี ขอหื้อราชรถไปเกยเถิงตี้ พราหมณ์ตังหลายก็วางละ มีเครื่องบวงสรวงต่างๆ พนโต เตวะสังคโย ฟังลาเตวดาตังหลาย ห้ำฮิห้ำไฮ ขอเอา แล้วก็ว่า ถ้าบุญใผมีจะได้เป๋นกษัตริย์ในเมืองนี้ ก็ขอหื้อราชรถ ม้าจงลากราชรถนี้ไปเกยเถิงตี้เลยเน่อ แล้วก็ป่อยม้าไป ม้านะก็เทียมราชรถนะเนาะ ม้ากะเทียม ราชรถก็ลากรถโล่นแหละ เออ โล่นเขาก็โล่นตวยอะ ว่าไม่ไปไหน ไม่ไปไหน ไม่ไปไหนอีกอะ โล่นตวย ม้าตั๋วนั้นก็นำราชรถไปเกยตี้เจ้าสุริยกุมารหลับอยู่ตี้สวนอุทยาน โห มันมานี่เลยเนี่ย มานี่เลยนี่อีกอะ โห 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 เออ โห มาตี้ไอ้คนตุ๊กนี่กะแน่ เอะ โอ้ มันตึงบ่ไปละ จุกอยู่ตี้หั้น เฆี่ยนก็ได้ เยียะใดก็ได้ มันตึงบ่ไป เขาก็หันว่า โอ้ เป๋นว่าคนคนนี้มีบุญแต๊เน่อ เฮาก็ไม่ได้ประมาทดูแควนมัน บ่าเดี่ยวนี้เป๋นว่ามันมีบุญจะได้เป๋นกษัตริย์ในเมืองเฮา ก็เลยปากั๋นเข้าไปกราบเจ้าสุริยะกุมาร ปากั๋นเข้าไปกราบ เมื่อเข้าไปกราบเจ้าสุริยะก็หลับอยู่ หลับบ่ฮู้หยัง หลับแต๊เน่อ เขาก็เลยปากั๋นเอาก๊องเอาก๋องไปตี๋ เปื้อจะหื้อเจ้าสุริยะตื่น เอาก๋องมองเซิงก่อน เออ ก๋องมองเซิงก่อน ทุบ ทุบ มง ทุบ ทุบ อุย นะ เจ้าสุริยะก็บ่ตื่น เอ้อ ก๋องมองเซิงนี่บ่ท่าเว้ย เอาก๋องตึงนงมา เออ ตกตึงนง ตกตง ตกตง เยียะใดก็บ่ตื่น อ๋อ ถ้าอี้สู้ก๋องพาเหรด เออ เอาก๋องพาเหรดมา ก๋องพาเหรดมันดังเยียะเนาะ ตะละลักตุ่มตุ่ม ตะละลักตุ่มตุ่ม ตุ่ม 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 นั่นน่ะ เจ้าสุริยะก็บ่ตื่น โห โอ้ เจ้าเหนือหัวหยังขี้เซา เจ้าเหนือหัวหยังหลับลึง จะไปว่า เปิ้นมีบุญ สูใค่คอปูดก้า หมู่นั้นก็ปากั๋นดุกั๋นด่าหัวเจ้าหมู่เดียวกั๋นนะ อย่างใดอะ ทีนี้นางปทุมมาซึ่งเป๋นลูกสาวของพระเจ้าพรหมทัตเนี่ย ก็ได้ยกมือกราบไหว้เตวดาว่า ข้าแต่เตวดาตังหลาย ถ้าบุญของข้ากับเจ้าปี้องค์นี้ ได้สร้างสมได้เป๋นบุพเพสันนิวาส ได้เป๋นเนื้อกู้กั๋นมาแต่จาติปางก่อน ขอหื้อเจ้าปี้ตื่นได้แล้วเน่อ ว่ะ ยามนั้นเจ้าสุริยะก็ตื่น เมื่อตื่นก็ได้ หมู่นั้นก็ตี๋ก๊องตี๋ก๋องกั๋นเนาะ ต้ม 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 เออ เจ้าสุริยะก็ถามว่า เฮ้ย สูเขามาตี๋ก๊องตี๋ก๋องอย่างนี้หา คนจะหลับจะนอนเนี่ย เขาก็เข้าไปไหว้ เฮ้อ เขาก็เข้าไปไหว้เจ้าสุริยะ ขอเดชะพระอาญามิพ้นเกล้าอะหยัง พระอาญามิพ้นเกล้าอะหยัง บ่าเดี่ยวนี้ พระองค์เป๋นกษัตริย์องค์ใหม่ ขอพระองค์ทรงพระเจริญพระเจ้าข้า ว่าปากั๋นกราบเจ้าสุริยะ มากราบเฮาอย่างใดบ่าเดี่ยวนี้ อะหยัง อะหยัง ทำไม เมื่อไหร่ ที่ไหน อะหยังกั๋นนี่ ขอทูลเสด็จ ขอพระองค์เสด็จขึ้นครองราชย์พระเจ้าข้า เนี่ย ขอพระองค์เข้าสู่ในฮั้วในวังไปเป๋นกษัตริย์เมืองพาราณสีพระเจ้าข้า อะหยังใดบ่าเดี่ยวนี้ฮะ ก็งงก่อยต๋าแตกแล้วบ่าเดี่ยวนี้ อะหยังกั๋นบ่าเดี่ยวนี้ เดี๋ยว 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 ตี้มาตี้ไปอย่างใด แล้วก็พระเจ้าพรหมทัตเนาะ เปิ้นมีไหน เปิ้นสิ้นพระชนม์แล้วพระเจ้าข้า เออ หม่อมฉันเขาเผาแล้ว แล้วบ่าเดี่ยวนี้ราชรถเปิ้นมาเกยพระองค์เนี่ย พระองค์เป๋นผู้มีบุญ ว่าปากั๋นไหว้เจ้าสุริยะ โฮ้ เฮาเป๋นไพร่หัวดำหัวแดงนะ เฮาเป๋นลูกเจ้าตุ๊กตะ ป้อแม่เฮาเป๋นคนตุ๊กข์คนยาก เฮาจะไปเป๋นกษัตริย์ได้จาใด เฮาบ่ไป ขอเต๊อะพระเจ้าข้า ว่าเขาก็เอาดอกไม้มาติ๊กๆ อะ เอาดอกอะหยัง เอาดอกอะหยังมาวางมาตำ เจ้าสุริยะก็บ่ฮับนะ บ่ฮับ เพราะว่า เฮาเนี่ยบ่ใจ้เป๋นลูกของกษัตริย์ แล้วลูกเต้าเปิ้นมีไหน ก็มีแต่พระธิดาปทุมมาองค์เดียวพระเจ้าข้า ยามนั้นนางปทุมมาก็ว่า เสด็จปี้ เจ้าปี้ ขอทูลเจิญเพคะ ไปครองราชย์ เฮาไปเป๋นกู้ครองกั๋น เฮาไปเป๋นกู้ผัวตั๋วเมียกั๋น โอ้ พระธิดา ข้าพเจ้าเนี่ย เป๋นไพร่หัวดำหัวแดงนะ บ่สมควรเน่อ บ่สมควรตี้จะไปเป๋น ข้าพเจ้าบ่ไปอะ ขอพระธิดาไปเป๋นเต๊อะ หม่อมฉันจะไปได้อย่างใดเพคะ หม่อมฉันเป๋นผู้หญิง เจ้าสุริยะก็บ่ไป บ่ไป เมื่อเจ้าสุริยะบ่ไป พระธิดาก็จ๋นใจ๋ ถ้าว่าเจ้าปี้บ่ไปครองราชย์ บ่ไปครองเมืองพาราณสี หม่อมฉันจะไปนอนก๋างขนุนหื้อรถหนีบ ว่าแล้วบ่ว่าบ่ได้ โล่นออกไปนอนก๋างขนุนนะ ศรัทธาญาติโยม ปากก็ฮ้อง รถ รถ มาเลย หนีบเลย รถ หนีบข้าเลยว่ะ ย่ำเดียวนี้ย่ำลองอะ ย่ำลองต๋า ไอ้รถพ่วงน่ะ เออ มันใจ้ฮู้ว่าใผไปใผโลด เดินควาบแน่นอนเนี่ย เหลียว เหลียวแตวลูกบ้านไร่กั๋นแล้วกั๋น เออเนาะ เจ้าสุริยะหันยาก่อน น้องหญิงจะไปเยียะอั้นนะ เออ น้องหญิงจะไปฟั่งไปปะของ ปี้ไปละอ้อ ปี้ไปครองบ้านครองเมืองละอ้อ ปี้ยอมละ เขาก็เลยปากั๋นแห่เจ้าสุริยะไปครองบ้านครองเมืองพาราณสี เจ้าสุริยะก็หื้อตานไป หื้อตาน จ๋นได้พระโอรสนึ่งพระองค์ แน่ จ๋นเถิงได้อายุ สมัยนั้นอายุได้ 100,000 ปี๋ ก็จึงได้ต๋าย โอ้ คนอายุยาวแต๊ 100,000 ปี๋กั๋นนะ พระพุทธเจ้าเปิ้นก็ได้จักจ้านมาว่า พระเจ้าพรหมทัตในครั้งนั้นก็คือพระเตวทัตในครั้งนี้ อันว่าพระนางปทุมมา อันว่านางเทวี ก็หากได้มาเป๋นนางเขมาภิกขุณีในกาลบัดนี้ อันว่าตุ๊กตะผู้ป้อหากได้มาเป๋นพระเจ้าสลีสุโธทนะ ป้อของกูตถาคตในกาลบัดนี้ ส่วนอันว่าแม่ตุ๊กตะ ก็หากได้มาเป๋นพระนางสิริมหามายาเทวี อันเป๋นแม่แห่งกูตถาคตะในกาลบัดนี้ ส่วนอันว่านางปทุมมา หากได้มาเป๋นพระนางยโสธราพิมพา งามแง่ อันเป๋นแม่เจ้าราหุลในกาลบัดนี้ ส่วนว่าเจ้าพระโอรสองค์นั้นก็หากได้เป๋นพระราหุล ส่วนว่าป้อหลวงคนนั้น ก็คือว่าป้อหลวงนั้นก็คือหากมาได้เป๋นพระอานนท์ในกาลบัดนี้ ส่วนว่าย่าตี้ขี้ส่อหากได้มาเป๋นนางจิ่มจามานวิกาในกาลบัดนี้ ส่วนอันว่านอกเหนือจากนั้นก็เป๋นพุทธบริษัทตังสี่ มีต้นว่าภิกษุ ภิกษุณี อุบาสก อุบาสิกา เมื่อจบพระธรรมเตสนา เหล่าพุทธบริษัทตังหลาย ก็หากได้เถิงธรรมวิเศษ ได้มีดวงต๋าหันธรรม ได้เถิงโสดา สกิทาคา อนาคา อรหันต์ ในกาลบัดนี้วะ ต๋ามบุญสมปานแห่งต๋นอันได้กระทำมาในจาตินี้ จบธรรม จบนิทานธรรม ศรัทธาญาติโยม เอา จบนิทานธรรมปอดี ศรัทธาญาติโยมเหย โอ้ จะเปิดสายบ่ตันแล้วนี่ โอ้ มันเปิดสายบ่ตันเน่อ ศรัทธาญาติโยม วันนี้นะ มันเล่าม่วนแต๊ วันนี้ขอบ่เปิดสายวันนึ่งเน่อ เพราะว่าถ้าจะเปิดสายมันก็บ่ตัน อี่ป้ออี่แม่เหย วันนี้ขอสุมาอภัยอี่ป้ออี่แม่เน่อ นิทานธรรมก็จบลงตะอี้ พร้อมกับเวลาแถมน้อยนิด อี้แต๊ ม่วนก่อ เออ ม่วนก่อ ม่วนก่อ ม่วนก็กดไลก์กดแชร์หื้ออาตมาตวยเน่อ ยังมันหันแต๊ กดไลก์กดแชร์อี้ เออ เน่อ ศรัทธาญาติโยม ใผตี้วัดม่อนฤๅษีของเฮาก็ยังใส่บาตร ยังเป๋นช่วงของเปิ้นเข้าปริวาสกรรม แหมสองเจ๊าเน่อ สองเจ๊า แล้วก็วัดลายแก้ว ต๋ำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดละปูน อันนี้เป๋นกิจกรรมของพระเณรเถรน้อย เปิ้นเข้ากรรมของพระเณรเถรน้อย นี่ก็ใผจะไปใส่บาตรเณรน้อย วันพูกนี้เปิ้นจะบิณฑบาตแถวสันเหมืองเน่อ วันพูกนี้ตั้งแต่หนองสลิงสันเหมืองเนาะ วันพูกนะ เปิ้นมีหลายร้อยกว่าต๋น ร้อยกว่ารูป ร้อยกว่าองค์ วันพูกเปิ้นจะออกบิณฑบาตตั้งแต่หนองสลิง ตั้งแต่ไหล่เกี้ยวมาหนองสลิง มาเถิงเพียะสันเหมืองเพชรทราย แล้วก็เข้าไปตางศรีเตี้ย ไปตางหยังแหมสายนึ่ง เปิ้นแยกกั๋นเป๋นสองสามสายก็หา เมื่อเจ๊านี้ป้อหลวงประกาศว่าเปิ้นจะมาบิณฑบาต อาตมาก็บ่ได้ มันบ่ได้ยินถี่ เพราะว่าเมาทำพิธี เมาทำพิธีตางวิหารเนาะ แต่ได้ยินเจื้อยแจ้วอันนะ ป้อหลวงเก่ง ป้อหลวงสมชาย เพิ่มบุญมา ศรัทธาญาติโยมก็ ตี้วัดพระเจ้าตนหลวงนี่ วัดไหล่เกี้ยวนี่เปิ้นจะออกกรรมวันตี้ 23 เปิ้นจะออกกรรมวันเสาร์เน่อ 5 วัน 5 คืน ส่วนว่าตี้วัดม่อนฤๅษีก็เหลือแถมสองเจ๊า เจ๊าวันพูกเป๋นเจ๊ารองสุดท้ายของรายก๋าน เจ๊าสุดท้าย เจ๊ารอง แล้วก็วันฮือนี่เป๋นเจ๊าสุดท้าย ต๊ายสุดละ ฉันข้าวงายแล้วก็เอาละ สวีวี่วีกับคนตี้คนตัง ศรัทธาญาติโยม อาตมาก็จะได้มีโอกาสไปปะกั๋นเน่อ ไปใส่บาตรญาติปกตวยกั๋นเนาะ ตี้ญาติโยมตี้เกยไปปะกั๋นก็รายก๋านพวกแฟนธรรมะตังหลาย แฟนคลับธรรมะตังหลายก็ไปปะกั๋นได้เน่อ วันฮือเมื่อเจ๊านะ วันฮือเมื่อเจ๊าตี้วัดม่อนฤๅษีของเฮาเนาะ โดยเมตตาปารมีธรรมของหลวงพ่อสุเมธธรรมเสวี หลวงพ่อเชื้อ แล้วก็ครูบาอาจ๋ารย์ทุกรูปทุกองค์เนาะ กำเดียวก็จบรายก๋านอาตมาก็เปิ้นจะถ่ายทอดเสียง ต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ มีปู๊นละเน่อ เจเจว่า อ้าว วันนี้อาตมาผิดพลาดด้วยประก๋านฉันใดก็ขอสุมาอภัยเน่อ วันนี้บ่ได้เปิดสาย จะไปว่า จะไปเกียดกั๋นเน่อ วันนี้มันด้วยเวลาเนาะ เล่าไปเล่ามา โอ้ เวลามันบ่ตัน ถ้าเปิดสายก็คือจี้ล่น จี้ล่นนะ มันจะเสียความฮู้สึกศรัทธาญาติโยมเมาะ ถ้าจี้ล่น อะโหล จากไหน เจริญพร จากไหน ตะเอียเน่อ เอีย มันศรัทธาญาติโยมก็ตั้ง บางคนก็จะตั้งกระทู้กำถามหยัง มันก็บ่ได้ถามละ เพราะว่าเวลามี อาตมาก็จะไปต้องกดขว้าง กดขว้าง กดขว้าง มันเสียอารมณ์ศรัทธาญาติโยม ดังนั้นบ่เปิดเตื้อเนาะ เอาไว้วันดี โชคดีวันดีก่อน อวยปอนหื้อญาติโยม อวยปอนหื้อลูกหื้อหลาน อันนั้นได้ แต่ถ้าจะปั่นปอนนะ เอวังโหนตุ อาตมาบ่อนุญาตเนาะ อาตมาบ่อนุญาต ปั่นปอนต้องไปเมษาปู๊นก่อนเนาะ เข้าใจ๋กั๋นต๋ามนี้นะ อ้าว เวลา เอ้ย แม่เหย อาตมาตึงว่าบ่วางสายแล้วนะ เอา มาแล้วก็สายเดียวเน่อ เจริญปอน เจริญปอน ฮะ มันเวลาบ่มีแล้วนะแม่ สุมาเต๊อะ มันเวลาบ่มีละ ดู เวลาหมดแล้วนะ อันนี้หมดแต๊ๆ ละ อาตมาขอนำรายก๋านอำลาจากศรัทธาญาติโยมไปก่อนเน่อ เอาไว้อังคารหน้าก้อยปะกั๋นใหม่ วันนี้โจคดีมีจัย จุ่งเป๋นของศรัทธาญาติโยมตังหลาย จุผู้จุคนนั้นจุ่งจักมี อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน ทุกข์ ดีใจ ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ